기간이 얼마나 진짜 너무 좋은데? 아 이런 데서 하면 일할 맛 나겠다. 매일 하루 종일 일할 수 어. 그러니까 막 9시부터 12시까지 근무한 다음에 바로 일을 해. 와. 야. 와 갑자기 땀 쪽쪽 빼지는데? 아 여기가 북을. 진짜. 이쪽에서 사진을 한번 이렇게. 재밌겠다. Hello. 좋다. 간다. 야, 이 방향이네. 옆방향인데 우리? 이쪽으로. 야, 옆방향이네. 아, 그런가? 아, 그 생각보다 속도 있다. 진짜 나 천천히 갈 줄 알았어. 싱가포르가 한국에 대한 배려가 있네. 약간 한국어로도 안 돼. 이게 몇 분 타는지 알아? 아 근데 정확히 잘 모르겠는데 한 15분 정도 하냐? 약간 NF라서 휴대폰 떨어뜨리는 상상하고 막 약간 그러면 안 되는데 약간 찍다가 단지 4척의 공무원으로 초록 증가하고 있습니다. 2006년에 중국 문화에서 이 당당한 인물이 경기권 중의 하나입니다. 한 해 수만 명의 관광객이 마리나 베이를 방문하여 세계적으로 유명한 아이콘 멀라연의 사진을 찍어갑니다. 멀라연의기로 된 숟가락과 접시를 재활용하여 만들어졌다고 합니다. 멀라연과 그 새끼 옆에는
그릇과 접시를 재활용하여 만들어졌다고 합니다. 다음으로는 마리나베이 금융센터를 보실 수 있습니다. 싱가포르 다운타운의 중심이자 중앙 비즈니스 지구의 한 부분입니다. 오피스타워, 고급 아파트와 쇼핑 공간이 어우러져 업무, 거주, 그리고 여가 모두를 즐기기에 좋아 가장 인기 있는 장소 중 하나입니다. 글로벌 금융 허브이자 주거 및 엔터테인먼트의 중심지인 싱가포르에 걸맞는 장소이죠. 산책로를 따라가면 마리나베이 시티 갤러리에서 싱가포르의 도시화 그리고 마리나베이 발전의 역사를 볼 수 있습니다. 우리는 지금 마리나베이를 둘러 다시 싱가포르 강을 따라낸 슈퍼트리는 최고 16층 높이의 수직 정원으로 서로 다리로 연결되어 있어 진짜 공원 전체의 경치를 감상하실 수 빨리 있습니다. 가야 되나 봐. 이름값을 톡톡히 하는 이 슈퍼트리는 빗물을 모으고 태양열을 에너지로 만들며 공원 내 오지를 통풍거리기도 합니다. 혹시 이곳의 물이 매우 잔잔하다는 사실 혹시 들었나요? 바로 350m 너비의 마리나 채널에 지어진 댐인 마리나 버라지 덕분입니다. 탑승하시면 싱가포르와 건너편 섬들의 파노라마 같은 전구경을 감상하실 수 있습니다. 혼자 찍은 거? 아 이게 올려야 돼. 원 콜드 블루 플리즈. Size? 아 사이즈 4. Your name? 예? 이름? Sorry. 이름. What's your name? 서진원. Okay. 오케이, 땡큐. 끝나봐요. 이거 그냥 어떻게 했어? 그냥 그냥 이거 누르고 아. 계속 되고 있으니까. 같이 가니? 내 여자친구랑 나이스. 나이스. 15달러? 와. 되게 괜찮은데? 괜찮아? 어때? 오 뭐야? 내가 완전 딴 사람 같아. 진짜 요새. 아 살까요? 잠깐만. 잠깐. 사진이나 찍자. 잠깐. 사진. 네. 야. 야, 이 거리가 똥 쌌지? 아 쏘리. 안녕하세요. 아 들어가자. 저는 지금 가든스페이 랩소디 쇼 보러 가고 있습니다. 예. 예. 와 형 따라다녀야 된다. 미쳤다. 이런 느낌. 도는 게 나였었는데. 근데 랩소디 쇼가 뭐 하는 건지는 알아? Tonight we present an evening of musical theatre. So pick a spot, grab your cameras, and enjoy the show.
이렇게 해서 오늘 싱가포르에서 2일차 마무리했습니다. 네, 그래서 모자, 선글라스 이 정도만 좀. 꼬리에 올리. 그럼 얘 어디 올리는 거야? 뭔가 배가 이쪽에도 나와 있는 거. 오, 야, 대박. 오, 와.